우와, 장작을 쓰시고. 어머, 저거 직접 하세요? 직접 하시는 거예요, 저거요? 지금? 네. 저거 해봤는데 진짜 어렵던데? 우와. 우와. 겨울에는 여기가 굉장히 추워요. 보일러 가지고는 감당이 안 되는 거예요. 그래가지고 찜질방을 만들어가지고 아궁이에다 불을 떼는 거예요. 온돌방. 그래서 온돌방에 불 떼려고 그래가지고 장작을 펴는 거죠. 근데 그냥 스위치로 그게 하는 게 아니라 레알 찜질방. 장작을 피우시는 거예요? 우와. 장작 떼는 우와. 부들 찜질방. 신기해. 황토 찜질방. 소리도 이 소리 너무 좋다. ASMR.